สวัสดีครับเพื่อนๆ มื้อนี้ก็สิมาป่นปลานิลเนาะครับผม ป่นปลานิลใส่เครื่องหลายอย่างครับ อันนี้เป็นปลานิลทอดไปเรียบร้อยนะครับ บ่ได้ต้มครับ เพราะว่าบ่อยากต้มเนาะ อันนี้จะเป็นเครื่องมันนะครับ มีพริก หอม แล้วก็กระเทียมเนาะครับ หอมแดง หมากพริกเฮา แล้วก็ป่นใส่น้ำนะครับ เฮ็ดแบบแปลกๆ ใหม่ๆ นี่ ทอดแล้วก็ป่นใส่น้ำ อันนี้น้ำซุปเฮาที่ต้มไว้ อันนี้จะเป็นหอมสดเนาะ ต้นหอมกับสะระแหน่ อันดับแรกเฮาสิมาตำหมากพริกกันเลยนะครับเนาะ ตำหมากพริกเลยครับ มื้อนี้ได้ครกมาใหม่ครับพี่น้อง ครกน้อย ครกใหญ่ยกบ่ไหวครับ หนักเกิน ก็พอดีเลย แล้วใส่เนื้อปลาเฮาลงไปเลยครับ ซื้อครกมาใหม่มื้อเช้านี่ครับ ครกตัวนั้นยกบ่ไหว สิลงให้พี่น้องก็เห็นตัวเนาะ ครกนะเนาะ มันใหญ่ๆ เล็กๆ ครกหินน่ะนะ ใหญ่ๆ ใส่เครื่องตัวนี้เลยครับ อันนี้หั่นหมกไปเรียบร้อยแล้วนะครับ หั่นเป็นชิ้นๆ เลย พวกหอมแดง กระเทียม แล้วก็ต้นหอม รากผักชีนี่เนาะ หมกครับผม เอาไปหมกใส่ไฟให้มันหอม เฮ็ดแหวกแนวไปหลายๆ อย่างครับผม ป่นปลาอยู่ แต่เฮ็ดแหวกแนวไปหลายๆ อย่างเนาะ คันบ่ถ่ายคลิปส่งงานเพิ่นก็บ่มีคลิปเนาะครับเนาะ คันบ่อัดคลิปก็บ่มีคลิปที่ส่งงานเพิ่นเนาะ คันบ่กล้าก็คือว่าหั่นล่ะครับผม เฮามาเปิดโหมดมืออาชีพแล้ว พร้อมที่เฮ็ดงานตัวนี้ มีหยังเฮาก็ถ่ายลงไป อาจจะแบบว่าบ่คือของเพิ่นหลายๆ คน เพราะว่าสิ่งต่างๆ พื้นที่อำนวยความสะดวก มันอาจจะบ่คือกันเนาะครับเนาะ เพราะว่า สถานที่ของเฮาก็บ่คือกัน บ่คืออยู่บ้านนอกครับผม เพราะว่าอยู่ในเมืองมันก็อาจจะเสียงดัง ผู้คนหลายเนาะครับเนาะ ขนาดผมใส่ไมค์เด้ครับ ถ้าใส่แต่โทรศัพท์มันก็บ่ไหวเนาะครับ ผมสอนในเสือ ไมค์ก็ซื้อมาแต่เฮิงแล้วครับผม เริ่มพังแล้วครับ ได้ซื้อใหม่เลย มันเก็บเสียงบ่ค่อยได้แล้วครับช่วงนี้ เอามาใส่น้ำกันเลยครับผม ไมค์ผมก็เก็บเสียงบ่ค่อยได้แล้วครับ มันแบบว่า บางทีก็แบบว่าอัดไปก็เสียงดังอากๆๆ เนาะ เพราะมันเก็บเสียงบ่ได้ ก็ใส่หอมลงไปเลยครับ สลองครกใหม่ครับผม สลองยอดวิวใหม่ พอดี ปรุงรสก็ใส่แค่น้ำปลานะครับ กับผงชูรสเนาะ แล้วละครับนี่ครับผม ป่นปลาของเรานะครับผม